করিয়া উলামায়ে কেরাম অকলে দিন থাকিও আলোচনা কররা, আর বাদ মাগরিব থাকিও ধারাবাহিক আলিম অকলে বয়ান করছইন। আর এখন রাইত বেশি অইগেছে গিয়া। আর এর পরবর্তী আরেকজন অতিথি আছইন হযরত মাওলানা তসলিম উদ্দিন সাব ত্রিপুরার, তাইনও আপনারার খেদমতো শরিক অইবা, খেদমতো তশরিফ আনবা। আর আমি অনুরোধ করিয়ার আপনারার কাছে, আপনারা বাদ মাগরিব থাকি অনেক আছইন না খাইয়া, মনে অয় উপবাস সারা বলার আনা খাইয়া আরেক ওয়াজ নি কইন যায়। আস্তা বাদ মাগরিব থাকি একটা ওয়াজ শুনতে, ওয়াজ শুনতে শুনতে আপনারা এখন আর বুরা লাগিয়া আছে। আমি বুঝবাই আর আপনারা না কইলে কিন্তু আমার ঘুম আইয়া আছে, আমারও ঘুম আইছে, আমার চোখ মুজাইলা, বুঝবাইছে। আর খানি দেখবা, আপনার তার শিন্নি দেখবা, আমি বেজার নাই। কারণ অত রাইত অইগেছে, আবু আমার বাদে যদি অয় শিরনি, মানষর বুরা লাগি যিবো। আমি প্রায় মহফিলো মানষরে আনা খাইয়া ওয়াজ শুনতে দেই না, কই আগে খানি দেও, যয়জন রইবা ওয়াজ অইবো। আর আমি বেশ সময় করতামও নায়, কারণ মহফিলর একটা রুটিন আছে, তো রুটিন অনুযায়ী সময় শেষ, বুঝাইছেন? আমার টাইম আছলো 11টা পর্যন্ত, এখন 11টা এখনো বাজি গেছে, বুঝাইছেন? কারণে টার্গেট আছলো 9:30টার থাকি 11টা। ঠেলি ঠেলি আমি এখন 10:45টায় উঠছি, 11টায় তো আমার টাইম শেষ, আমিও এক দোয়া দিলাই মুসাইবুল্লাহ খান, বুঝাইছি? আর শিন্নি আনউক্কা, এক দোয়া দিমু, আর তসলিম মেসাবরে আনউক্কা আস্তে আস্তে। যার কারণে আর আমার ওয়াজও দিলে কিছু আগে দিতায়, ই আমার অত লেট কি মাত অইলো। আরেকবার ওলা গুছা করি অন্তে গেছি না 2 বছর আগে। ও তার লাগি আমি টাইমরে বড় গুরুত্ব দেই। আমি এখন রাইত তিন ওয়াজ করি আপনাইনতর দোয়ায়, টাইমরে বড় গুরুত্ব দেই। অনো একবার উল্টা পাল্টা অইছিল, ওলা ফালাই গেছি। উইবরা ওলা ঠেলতে ঠেলতে রাইত 11টা, অত লাইন মা ওয়াজ না, তো এক দোয়া দিমু, থুড়া দুখান গফ করিয়া। আর তসলিম উদ্দিন মৌলানা সাবরে আনউক্কা আস্তে আস্তে, শিরনিও দেখবা, কোনোদিন বাঁচিলে আইলে বা আগেদি পড়লে লম্বা আলোচনা করমু ইনশাল্লাহ। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم. তো মুহতারাম হাজিরিনে কেরাম, আল্লাহ পাক রব্বুল আলামিনর দরবারো লাখো কোটি শুকরিয়া। আল্লায় আমরারে দুনিয়ার জমিনর মধ্যে মানব কুলে, মুসলমানর কুলে আল্লায় আমরা প্রত্যেকরে জন্ম দিছইন। তো আমরা মুসলমান, এক মুসলমান আরেক মুসলমানর উপরে হক আছে, ভাই বইনর উপরে হক আছে, বইন ভাইর উপরে হক আছে, আওলাদর হক বাবার উপরে আছে, আমরার প্রতিবেশী কিছু হক আছে। আমারে কওয়া অইছে কিছু হক সম্পর্কে আদায় করতে। টুকন আইছে, তার লাগি কইয়ার, থুড়া আলোচনা করমু, আল্লায় তৌফিক দে। হক সম্পর্কে, হক কারে কয়? হকরে আদায় করা, না হক জিনিসরে মানে পরহেজ করা, অইন্যর হক আদায় করা, অউ ব্যাপারে আমরা একটু সচেতন অইতাম। যেমন মনো করউক্কা, অইন্যর হক খাইলে ইটা বড় ক্ষতিকারক। যেকুনু মানষর হক যুদি খাই, ভাইয়ে যুদি বইনর হক খাইলায়, বইনেও যুদি ভাইর যুদি হক দাবিয়া নেগি, কিবা তো প্রতিবেশীর হক যুদি আমরা আদায় করি না, ইটা অইলো গিয়া আমরা প্রত্যেকর উপরে একটা হক আছে। হক মানে জিম্মা, ইগুলা আমরা প্রত্যেকে আদায় করিয়া যাইতাম। হকগুলা যুদি আদায় করি না, ই হক সম্পর্কে আল্লাহ পাক রব্বুল আলামিনে কিয়ামতর দিন প্রত্যেকরে আল্লাহ পাক রব্বুল আলামিনে প্রশ্ন করবো। প্রত্যেকরে আল্লায় প্রশ্ন করবো হক সম্পর্কে। যার জন্য বিশেষ করিয়া জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, সর্বপ্রথম অইয়া থাকছে গিয়া আল্লাহ পাক রব্বুল আলামিনে কিয়ামতর দিন প্রত্যেক বান্দাদেররে প্রশ্ন করবা, "তুমার বদনর হক তুমি আদায় করছলায়নি?" আমরার বদনর হক আদায় করতে গিয়া দুই রাকাত নমাজ যুদি মানুষে তার জীবনে পড়িতো পারে, এই নমাজ প্রতিদিন সকালবেলা 8টার পর থাকিয়া জুহরর অক্ত ঢুকার আগ মুহূর্তে, নাওয়াইতু আন উসাল্লিয়া লিল্লাহি তাআলা রাকাতাই সালাতুদ দুহা সুন্নাত রাসূলুল্লাহি তাআলা মুতাওয়াজ্জিহান ইলা জাতিল কাবাতিশ শরীফাতি। আল্লাহু আকবার। সালাতুদ দুহা বা সালাতুত চাশত কয়, চাশত সুন্নত রাসূলুল্লাহি তাআলা। মনো করবা, ইটা শব্দ অইলো গিয়া চাশত। বা সালাতুদ দুহা কইয়া পড়িলে অইবো, চাশত কইয়া পড়িলে অইবো। ই দুই রাকাত নমাজ বা চাইর রাকাত নমাজ, দুই বা চাইর রাকাত নমাজ পড়িলে বদনর হক আদায় অয়, এক। দ্বিতীয়ত, শরীলো যত জুড়া আছে, তামাম জুড়ায় জুড়ায় আল্লায় কুওয়ততা দান করে। কউক্কা সুবহানাল্লাহ। শরীলর বল বাড়ে, আরে শরীলর শক্তি আল্লায় দে, শরীলর জুড়ার জুড়ার হক আদায় অয়, চাশত নমাজ যুদি পড়া অয়। খেয়াল করছইন নি মাত? ও সালাতুত চাশত বা সালাতুদ দুহা, চাশত সুন্নত কইলে অইবো, চাশত নফল সুন্নত কইয়া পড়া অলা। তে অলা পড়িলাইবা, ই নমাজ পড়া যায়, অউ সময় পড়ইন, সকালে 8টার পর থাকি 11টার ভিতরে। টাইম দিলাম আরি, কারণ 11টা পরে জুহরর অক্ত ঢুকি যায়, বুঝাইছইন নি মাত? অউ অলা পড়িলিবা, নাওয়াইতু আন উসাল্লিয়া লিল্লাহি তাআলা রাকাতাই সালাতিল চাশত সুন্নাত রাসূলুল্লাহি তাআলা মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফাতি। আল্লাহু আকবার। ইটা অইলো গিয়া বদনর একটি হক আদায় করা। এই দুই রাকাত নমাজ যারা জীবনে পড়িবা, তার বদনর হক আদায় অইযায়, তার শরীলর জুড়ার মধ্যে আল্লায় শক্তি দান করইন, জুড়ার জুড়ার হকগুলা আল্লাহ পাক রব্বুল আলামিনর কাছে আদায় অইযায়। এর জন্য আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দুনিয়ার জমিনো দান করছইন। শরীলর অঙ্গ যেটা আছে, প্রত্যেকটি অঙ্গর হক আমরা আদায় করছি কিনা? চক্ষু যেটা আছে, আল্লায় একটা নিয়ামত দান করছে, প্রত্যেকর চোখ দুইটা দিছইন আল্লায়, একটা যুদি নষ্ট অয়, আরেকটা চক্ষু আপনার আমার ঠিক আছে, একটা চলতাম পারমু। শরীলর কিছু অঙ্গ আল্লায় দান করছে, একটা খারাপ অইলে, যেমন কিডনি একটা খারাপ অইলে আরেকটা কিডনি দিয়া মানুষ বাঁচতে পারে। তারপরে কান একটা আল্লায় নিয়ামত দান করছে, একটা কান যুদি খারাপ অইযায়, আরেকটা কানর দ্বারা মানুষে বহুদিন চলতো পারে। আল্লায় কিছু নিয়ামত অকল জমিনর মধ্যে প্রত্যেকর জন্য আল্লাহ পাক রব্বুল আলামিনে বাড়াইয়া দিছইন। এরলাগি চক্ষুর হক আমরা আদায় করতে লাগবো। বলে, চক্ষুর হকটা কি? বলে, চক্ষুরে দুঃখ দিতাম না, অধিক কষ্ট দিতাম না। এখন চউখ যেটা, তার একটা নিয়ামত আছে, নিয়ামত তার লাগি একটা রেস্ট আছে, ঘুমাইতো। যদি আপনার আমার জিন্দেগির মধ্যে চক্ষুরে যদি হর হালতে, হর অবস্থায় গুনার কাজের দিকে খারাপ জিনিস বায় চাই, চউখর যদি ক্ষতি করে, আর চউখরে সময় মতো যদি ঘুম দেই না, তারে যদি ঘুম লাগাই না, চউখও কিয়ামতর দিন আল্লার দরবারো গিয়া ফরিয়াদ অইবো, "আল্লাহ, বন্দারে দিছলায় বালা নিয়তে, কিন্তু বন্দায় হর হামেশা হর হালতে খারাপ রাস্তায় আমি চক্ষুরে ব্যবহার করছি।" চউখও ফরিয়াদ অইযিবো আল্লার কাছে। কানও আল্লাহ ফরিয়াদ অইবো, তারও হক আছে আদায় অইতো। আমরার জবান আছে, জবানর হক ওলা আদায় অইতো। এর জন্য ই হকগুলা আমরা আদায় করতাম। ই ব্যাপারে কিয়ামতর দিন আল্লায় প্রত্যেক বন্দা অকলরে প্রশ্ন করবো, "তুমার যেন বদন দিছলাম, বদনর হক কতটুক আদায় করছো?" বদনর হক আর কি? বুলে, "তুমার যেন শরীল দিছলাম, শরীলর মধ্যে শক্তি দিছলাম, ওটার হক তুমি আদায় করছাইন?" বুলে, "কি?" বুলে, "বন্দারে কন্টিনিউ তুমার জন্য আমি আদেশ করছলাম পাঁচ ওয়াক্তের নমাজ আদায় করতায়। বন্দা যদি কন্টিনিউ পাঁচবার যদি সে পাঁচ ওয়াক্তের নমাজ যদি আদায় করিলায়, এই বন্দার গোটা বদনের হক আদায় অইযায়।" সুবহানাল্লাহ। পাঁচবার পাঁচ ওয়াক্তর নমাজ আদায় করিলে বদনর হক আদায় অইগেছে গিয়া। আমরার গোটা বদনর একটা হক আছে, ইটা আদায় করতাম। যাই হোক, এর লাগি আমরা মানুষ, আমরা মুসলমানের জন্য কিছু কর্তব্য আছে, আমরার কিছু হক আমরার উপরে আছে, আদায় করতে লাগবো। বুখারী শরীফর হাদিস, حق المسلم على المسلم خمس رد السلام। এক মুসলমান আর এক মুসলমানের উপর পাঁচটা হক আছে। এর মধ্যে 1 নম্বর হক অইলো, কুনু মুসলমান ভাইয়ে যুদি সালাম দে, তার সালামর জবাবটা আমি আদায় করা, আমার পক্ষ থাকি জবাব দেওয়া অইলো মুসলমানর হক। আমি যুদি সালামর জবাব দেই না, হক আমার পক্ষ থাকি আদায় অইছে না। আরেক ভাইয়ে কইবো, "রে, অমুক ভাইরে সালাম দিলাম, আমার ভাইয়ে সালামর জবাবটা লইলো না, নিশ্চয় আমার উপরে কুন ধরনর দুঃখ আছে, তার মন মালিন্যতা আছে।" এরলাগি সালাম করা অইলো গিয়া সুন্নত, জবাব দেওয়া অইলো গিয়া ওয়াজিব। আমার পক্ষ থাকি জবাব যেটা দেওয়া, ইটা অইলো গিয়া আমার উপরে হক। ই হকটা আমরা আদায় করতাম। 2 নম্বরে থাকছে দেখউক্কা মুসলমানের হক। আজকে দেখউক্কা রাসূলুল্লায় ফরমাইন, "وعيادة المريض", বেমারির খবর পাওয়ার লগে লগে বেমারি দেখা অইলো গিয়া নবীর সুন্নত। কুনু বেমারির খবর পাইলে বেমারি দেখাত যাইতা, বেমারিয়ে কিতা খাইন অখান খবর লইয়া যাইতা। আমরা বেমারি দেখাত যাই, যাওয়ার সময় বেমারির লাগি খাওয়ার বস্তু নেই না, বিভিন্ন আপেল, আঙ্গুর, খাজুর লইয়া যাই। বেমারিয়ে ইটার মধ্যে বিলকুল তাইন খাইন না, বাকি সারা ঘরর কুটুম খেশে সারা খাইন, কিন্তু বেমারিয়ে যেটা খাইতা ওটা আমরা নেই না। আমরা জিজ্ঞাসা করতাম, "আপনার বাড়িত বেমারি কিতা খায়?" বা আমরার বেমারি যে কিতা খাইতরা, মিষ্টি খাইতরা নি না, দই নি না, আপেল নি না, চেরি ফল, একটা না একটা ডাক্তরে কইবো না রে। হ্যাঁ, বা ডালিম, আমরা ওটা নেই নি। বেমারি কিমান ডাক্তরে সারাও নিষেধ দিলাইছে, শুধু খালি কইছে কিমান যাও, অউ যাও লইয়া যাইতাম, নিয়ম অইছে। যাও এক জরা লইয়া যাইতাম, নেওয়ার পরে অউ বেমারিরে অউ যাও অখনাইন দিতাম। কিবা তো তানরে ডাক্তরে কইছে ডালিমর রস খাইতা, অউ ডালিম লইয়া যাইতাম। বাকি ইতা অইন্য কুটুমর লাগি নেউক্কা, বেমারিয়ে যেটা খাইন ওটা খবর পাইয়া বেমারি লাগি লইয়া যাইতাম। অউ একটা অইলো গিয়া বেমারি দেখা সুন্নত, আর বেমারির লাগি অউ খানিটা নিলে বেমারি দেখলা একটা হক আমরার পক্ষ থাকি আদায় অইলো। সুবহানাল্লাহ। আর বেমারির ধারো গিয়া বেমারিরে ডর দেখাইতা। আমরার দেশো কিছু আছে না নি, গিয়া মানষে ডর দেখাইলেন, "ভাইসাব, বুয়াই যাইয়ার গিয়া দোয়া করি, আল্লার হাওলা বউততা মাতিছে, তা কই দে।" এর অর্থ অইলো বুলে আর বেশ দিন বাঁচতায় না, যাইতায় গি। ওলা ডর দেখাইলেন, ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা ডর দেখাইতাম না আমরা। আল্লাহকে ওয়াস্তে আমরা ইলা ডর দেখাইতাম না। বেমারির ধারো গিয়া বেমারিরে আমরা কইতাম, আল্লায় বেমার এক শিফা দিছে, নিয়ামত দিছে, শিফাও আর এক নিয়ামত। বেমার কম অউক বেশ অউক মানুষর অয়, অয় না, না কইছে বেমার অয়। ভাই মুসলমান, এর লাগি বেমারি দেখা অইলো গিয়া সুন্নত। আর বেমারির তখন দিল নরম অইযায়, অউ সময় বেমারির ধারো গিয়া তুমি তার নিরাই বইও, আর যেটা পারো নে খাওয়ার দিও যেটা খাইল। ই সময় বেমারির দোয়ারে আল্লায় কবুল করইন, এর কারণে বেমারি অইলে মানুষর গুনাও আল্লাহ পাক রব্বুল আলামিনে মাফ দেইন। বুখারী শরীফর হাদিস, কুনু মানুষর পেটো যুদি কুনু বড় বেমার অইয়া মারা যায়, এই মানুষরে আল্লায় শহীদি দরজা দান করিলাইন। সুবহানাল্লাহ। পেটো কুনু মারাত্মক বেমার অইয়া মরলে শহীদি দরজা দান করিলাইন। এতে বলে পেটো বেমার বানাইবা না। কেউ যুদি কইন বলে বানাইলে আমুল বেশ করি খাই, তে তো অইবো, আমুল যুদি খাইন কম দামি, পেটো এমনে অইযিবো অ্যাসিড, অইবো না নি কইছে? পেটো যুদি মারাত্মক কুনু বেমার অইয়া কষ্ট পাইয়া মানুষ মারা যায়, ই মানুষর কিতা অইবো? শহীদি দরজা আল্লায় তারে দান করিলিবো। বেমার আছলা কে? আইয়ুব নবী। একাধারে দুই রাওয়ায়ত, এক রাওয়ায়তো লেখছইন 12, আর এক রাওয়ায়তো লেখছইন 18। 18 বছর পর্যন্ত আইয়ুব নবী বেমার আছলা। বেমার পড়িয়ারলে তান ঘরর প্রথম আহলিয়ায় তানরে ছাড়িয়া গেলা গিয়া, কিন্তু বিবি রহিমায় আইয়ুব নবীরে ফালাইয়া গেলা না। এরলাগি কুনু কুনু জাগাত কেউ দুই বিবাহ, তিন বিবাহ করছইন। এইন যুদি আখতা কুনু দিন আটকি যাইন, অউ প্রমাণ পাওয়া যাইবো কুন বিবিয়ে তানরে খুব বেশি বালা পাইতা। এমনে তো সব বিবি অকল বালা নায়, সব পরিবারর লাগি আমরার মায়া আছে। পরিবারে কইতরা আমার স্বামীর লাগি কত মায়া আছে, খালি স্বামীর পাও এখান ভাঙ্গিয়া আটকইন না দেখবায়, অউ বুঝা যাইবো, যাইবো না, না কইছে? যুদি আল্লায় করাক না, আখতা অ্যাক্সিডেন্ট অইগেলো, পাও এখান ভাঙ্গি গেলো, 3 মাস থাকি বিছনাত, অউ দেখবায় ঘরর বিবির কতখান দিলি মায়া। আর বিবির লাগি অলা আমরা মায়া কই, আর ঘরর বিবি বেমার পড়ি গেলে, এইন কইবা, "আর ঘর চলের না, আরেকজন আনিলিতা।" অলার আড়ে কই। লিগা। উভয় পক্ষরও আছে। তবে হযরত আইয়ুব আলাইহিস সালাতু ওয়াস সালাম বেমার পড়িয়া বিছনাত রইছইন, বিছনার মধ্যে রইছইন। 18 বছর পর্যন্ত আইয়ুব নবী বিছনার মধ্যে রইলা, সারা বিবি অকলে ছাড়িয়া গেলা গিয়া। একাধারে আই বিবি রহিমায় কি করছইন, স্বামী ঘরর মধ্যে বিছনাত পড়ন, তাইন বাড়িত যাইতা, মানুষর বাড়িয়ে বাড়িয়ে গিয়া কাজ কাম করিয়া খাওয়ার যতটুক সম্ভব জুয়াইয়া আনিয়া তান স্বামীর মুখর মধ্যে খানি তুলিয়া তাইন নিজে দিতা। মুখর মধ্যে খানি তুলিয়া দিতা। একাধারে 18 বছর পর্যন্ত বিছনার মধ্যে আইয়ুব নবী রইলা, বিবি রহিমা ছাড়িয়া গেলা না, ফালাইয়া গেলা না। যে বিবি রহিমায় আইয়ুব নবীর সঙ্গে বালা ব্যবহার করার কারণে, খেদমত করার কারণে আইয়ুব নবী, বিশেষ করিয়া বিবি রহিমার নাম অখনো পর্যন্ত জমিনর মধ্যে রইছে। সুবহানাল্লাহ। এরলাগি স্বামীর উপরে হক, স্বামীর হক আছে ঘরর বিবির উপরে কতটুক বাবা। কুনু মহিলা অকল যুদি, কুনু স্বামী যুদি বিশেষ করিয়া বেমার যুদি পড়ি যান, তাহলে মহিলা ঘরর স্বামীর খেদমত করতা, কতদিন পর্যন্ত তান স্বামীর অপেক্ষা রইতা, স্বামী মরণের আগ পর্যন্ত স্বামীর তাইন দুয়ার ছাড়তা না। আল্লার বান্দিয়ে যুদি স্বামী অসুস্থ অইছইন, স্বামী যুদি ঘরে আটকি গেছইন, স্বামী যুদি ছাড়িয়া যাইন গিয়া, তাহলে তাইন এই স্বামীর লাগি কি করলা? জীবনে নাহকদারি, বুরা কাম করলা। ধৈর্য ধারণ করতা। ঘরর বিবি যেইন আছইন, স্বামী যুদি অসুস্থ অই যাইন, বেমার পড়ি যাইন, তান হক অইলো গিয়া অতটুক পর্যন্ত কুনু স্বামীর শরীলো যুদি কিড়া যুদি পয়দা অই যায়, কইতরা কিড়া অগুন তাইন বাছিয়া তবে ফালাইতা, তবু ইনকার করিয়া তান স্বামীরে অবহেলা করি ছাড়তা না, ফালাইয়া যাইতা না। ইলা ফালাইয়া যাইতা না, অতটুক তান হক, তান স্বামীর হক আদায় করিয়া যাইতা। স্বামীর হক কতটুক আছে ঘরর বিবির, যা কিচ্ছু জিন্দেগির মধ্যে লাগে ভরণ পোষণ করিয়া যাওয়া অইলো গিয়া তান উপরে হক। স্বামীয়ে জিন্দেগির মধ্যে তান হক আদায় করিয়া যাইতা, ঘরর বিবির যত জিনিসর প্রয়োজন আছে, দরকার আছে, সব কিচ্ছু দিয়া যাইতা, ইটা অইয়া থাকছে গিয়া স্বামীর উপরে হক। আল্লাহুম্মা। ওয়ালা আলি সাইয়্যিদিনা। এরলাগি দেখইন, খিয়াল করবা, স্বামীর উপরে হক আছে ঘরর বিবির ভরণ পোষণ করা। ভরণ পোষণ করা, ভরণ পোষণ করার মধ্যে কিছু জিনিস আছে, আমরার মা বইন অকলে কইতা পারইন, তে তো সারা দেওয়া লাগবো, সোনার ছড়াও দেওয়া লাগবো, আস্তা গেছে। স্বামীয়ে জীবনে হয়তো সোনার ছড়া দিতা পারছইন না, পরাইতা পারছইন না, সোনার আংটি পরাইতা পারছইন না, জীবনে তান ইচ্ছা আছলো পারছইন না। এখন আপনে স্বামীর উপরে চার্জ করতা পারইন না, "স্বামী, আমার যত জিনিসর জরুরত আছে তুমি দেওয়া লাগবো, আমি এখন চাইয়ার আমার সোনার একছা ছড়া তুমি দিতে লাগবো, এতে জাগা বেচিয়াও তুমি দেও" বলে, ইটা তান ভরণ পোষণর ভিতরে নাই। ইটা আলাদা জেওরাত জেওর, ইগুলা স্বামীয়ে যুদি সম্ভব অয় তান ঘরর বিবিরে তাইন দিয়া যাইতা, যুদি পারইন, পারইন না তে ঘরর বিবিরে খাওয়ার ব্যাপারে যা কিচ্ছু লাগে, উড়ার ব্যাপারে যা কিচ্ছু লাগে, ঔষধর ব্যাপারে যা কিচ্ছু লাগে, পর্দার হালতে রাখতে যা কিছু লাগে, যতটুক লাগে, অতটুক স্বামীর উপরে দায়িত্ব অইলো তাইন ই হকটা তাইন আদায় করিয়া যাইতা। আল্লার বন্দেগানের জন্য, বিশেষ করিয়া আমাদের দেশের মধ্যে কুনু সময় কুনু স্বামী হঠাৎ দেখবায় ঘরর প্রথম স্ত্রী থাকা সত্ত্বেও মনে দুঃখ নিয়া আরেকটি বিবাহ করছইন। আপনার ঘরে স্ত্রী যুদি আটকি যাইন, বেমার পড়ি যাইন, অসুস্থ অই গেছইন গিয়া, আপনার ঘরে স্ত্রী আপনার খেদমত করা সম্ভব অর না, বাড়ির কাজ কাম করা আগুয়ানি সম্ভব অর না, আপনার ঘরর স্ত্রীর আপনে পরামর্শ নিয়া আপনে দ্বিতীয় নিকাহ করইন, কুনু বাধা নাই। প্রয়োজন যুদি অয় বিবাহ করইন, কুনু বাধা নাই। ওরে আল্লার বন্দেগান, এর জন্য বিশেষ করিয়া আমরার জিন্দেগির মধ্যে প্রতিবেশী কুনু আত্মীয় স্বজন বেমার পড়লে সেই বেমারি দেখাত যাওয়া ইটা অইয়া থাকছে গিয়া মুসলমানদের হক। পয়লা এক। 2 নম্বর অইলো গিয়া দেখইন, গ্রামো যুদি এলাকাত লাগা বাড়ি কুনু হিন্দু মানুষ যুদিও বেমার পড়ে, আমরার উপরে হক আছে, সেই বন্দারে দেখাত যাইতাম পারি, হিন্দু মানুষ বেমার পড়লে দেখাত যাইতাম পারি, কোনো প্রতিবেশী মানুষ বিপদগ্রস্ত অইছে, বিপদো পড়ি গেছে, তারে আমরা দেখাত যাইতাম পারি। ওরে আল্লার বন্দেগান, এর কারণে বিশেষ করি আমরা যতদিন দুনিয়ার জমিনর মধ্যে থাকমু, আমরা এক অন্যর হকগুলা আমরার জীবনের মধ্যে আমরা আদায় করার চেষ্টা করতাম, আমরা হক আদায় করতাম। এখন দেখউক্কা, কিছু আরো হক আছে। কুনু আওলাদ অকল আছইন, বাবায় জীবনে আওলাদরে লালন পালন করিয়া বড় করতে কিছু টেকা পয়সা ঋণ অইগেছে গিয়া, বহুত টেকা পয়সা ঋণ অইছে, কিবা তো বাবায় বড় কষ্ট করিয়া লালন পালন করিয়া বড় করছইন। আওলাদের হক কতটুক? বুলে, বাবায় যুদি কিছু টেকা পয়সা ঋণ যুদি করইন, আওলাদ অকলে বাবার ঋণরে মারতা, ইটা অইয়া থাকছে গিয়া আওলাদের উপরে হক। বাবায় আওলাদ পালিতে কুনু সময় ঋণ অইবো না নি কুন যায়? ইগুন আওলাদ অকলে চেষ্টা করতা, আওলাদ অকলে ইগুন মারতা, তান তানর উপরে হক। বাবায় লালন পালন করিয়া বড় করছইন, তুমারে বড় করছইন, পালিছইন, তুমারে পড়াইতে কিছু খরচ করছইন, ঋণ অইগেছে, তুমি আওলাদ অকলে খেয়াল করতায়, ঋণ মারবার চেষ্টা করতায়। ঋণ বড় বেতালা। ই ঋণ যুদি জমিনো মারি না, ইতা বড় দুনিয়াতো ক্ষতি, আখেরাতো ক্ষতি। বুলে আখেরাতো কিতা আমি আলোচনাত আইয়ার। এর জন্য বিশেষ করিয়া ইটা অইলো গিয়া আওলাদর হক। 2 নম্বরে ইয়া থাকছে গিয়া, মরার আগ পর্যন্ত প্রত্যেক আওলাদ যারা আছইন, বাবারে চাইতা, মারে চাইতা, ই হকটা তান জীবনে তাইন আদায় করিয়া যাইতা। ওরে আল্লার বন্দেগান, আর মা এবং বাবার উপরে হক আছে আওলাদর তিনটা। 1 নম্বর অইলো লালন পালন করিয়া বড় করা, 2 নম্বর সন্তানাদিরে সুশিক্ষা শিক্ষিত করা, ইসলামিক জ্ঞান যেটা আছে ওটা শিক্ষা দেওয়া, আর 3 নম্বর ছেলে এবং মেয়ে উপযুক্ত অওয়ার পরে জলদি করিয়া তাদেররে কি করা বুলে বিবাহ দেওয়া। সন্তান উপযুক্ত অইগেছে, মা বাবার উপরে হক অইলো গিয়া, দায়িত্ব অইলো গিয়া, মা বাবায় আওলাদ অকলরে কি করতা? বিবাহ দিলাইতা। মা বাবায় কি করতা বুলে বিবাহ দিতা। এর জন্য বিশেষ করিয়া মা এবং বাবায় জিন্দেগির মধ্যে হকগুলা আমরা আদায় করিয়া যাইতাম। আরো কিছু আমরার প্রতিবেশী হক আছে বাবা, আমরার এলাকাত, আমরার গ্রামো কুনু এতিম বাইচ্চা আছে, কুনু বাড়িত কুনু রাড়ি বেটি মহিলা আছইন, বিধবা মহিলা, স্বামী মারা গেছইন, অসহায়, মহল্লার উপরে কিছু হক আছে, আমরা মহল্লা অকলে পরিবারর প্রতি আমরা লক্ষ্য করতাম। আশপাশ প্রতিবেশী এতিম আছইন, এতিমর প্রতি আমরা খেয়াল করতাম। একবারে লাগা বাড়ি প্রতিবেশী যারা আছইন অসহায়, এরা যুদি কুনু মারাত্মকভাবে বিপদগ্রস্ত হয়, আমরার উপরে হক অইলো গিয়া এরার প্রতি আমরা সবসময় খোঁজ খবর লইতাম। আরেকটা জিনিস দেখলাম, আমাদের দেশের মধ্যে কিছু কিছু জাগার মধ্যে দেখবায় রাস্তা দেখা যায় খুবই ছোট রাস্তা, বড় করা যায় না। রাস্তার মধ্যে দেখবায় রাস্তা খুবই ছোট ছোট রাস্তা, কুনু কুনু গ্রামো কুনু জাগাত দেখা যায় রাস্তা বড় করা যায় না। আমরা কিন্তু বখিলি করিয়ার এলাকার মধ্যে, গ্রামর মধ্যে যুদি রাস্তা যুদি সামান্য বড় করিয়া যুদি রাস্তা দেয়, রাস্তা যত বড় অইবো তত গ্রাম উন্নত অইবো, বাড়ি উন্নত অইবো, দেখতে সুন্দর অইবো। এখন লাগা বাড়ি একজন মানুষ আমার বড় কষ্ট করে রাস্তার লাগিয়া, ই বাড়ির মানুষ আমি সুন্দর অইয়া আটিয়ার, লাগা বাড়ির মানষে আমারে চাইছে থুড়া রাস্তা দেওয়ার লাগিয়া, জাগা দেওয়ার লাগিয়া। আমি মুসলমান ভাই হিসাবে আমার উপরে কর্তব্য আছে, আমি আটিয়ার ই ভাইরে আমি তারে হাঁটা বন্ধ করতাম না, তারে আমি সুবিধার লাগি আমি হাঁটার ব্যবস্থা করিয়া দিতাম। ইতা অইলো মুসলমানি, ইতা অইলো গিয়া আমরার মানবতা, ইগুলা অইলো গিয়া আমরার হক। আমরা জিন্দেগির মধ্যে এই ধরনর হক আদায় করতাম। আমরা কুনু সময়, আমরা কুনু কুনু গ্রামো কুনু বাড়িত দেখবা লাগা বাড়ির বাশবিরু আইয়া আমরার বাড়ি জাতা মারি ধরছে, ইলা অয় না? হি বাড়ির বাশবিরু ই বাড়ির বাড়ির মধ্যে বাগা নষ্ট করের, ই বাড়ির মানষে আপত্তি দিছইন বুলে, "বাইরে বো, তুমার কিছু বাশে আমার ক্ষতি করের, আগ গুন্দা থুড়া মারিয়া দেও।" ই বাড়ির বেটায় দেখবায় বিলকুল মাতেও না, আগও মারের না। আরেক বাড়ির বাগা নষ্টর, আরেক বাড়ির জিনিস নষ্ট কররায় তুমি, এর জবাবদিহি একদিন অইবায়, ভাই জানিয়া রাখবায়। আইজ আমার বাড়ির বাশবিরু অনো পড়িয়া বিশেষ করিয়া ক্ষতি করের, রাস্তারও ক্ষতি করের। আমি কিন্তু খেয়াল করিয়ার না, খেয়াল করলেও করিয়ার না। ভাইরে আমি একদিন জমিন ছাড়িয়া যাইমু, বাশবিরও রইবা, বাড়িও রইবা। মানষে কইবা, "অমুক মরছে, আদায় পাইছি আমরা, ভালা অইছে।" ই মানষর কারণে রাস্তা বায় আটা গেছে না, অমুকর বাশপিরর টেপার কারণে ইনো পেক কুনুদিন ছাড়ছে না। কইবায় না, না কইবায়? কইবা বেটার বাশপিরর কারণে ইনো পেক ছাড়ছে না জীবনে। ওইটা আমরার মানবতা, আমরা মানুষ, আমরার মধ্যে বিবেচনা থাকতো। আমার বাশপিরে আরেক বাড়ি ক্ষতি করের, কিছু আগ মারতাম, বেটারে বুঝাইয়া বলে, "আচ্ছা, কিছু কাটি দিবা, সারা কাটলে তো খালি জীবন আর।" আমার গাছর ডাল গিয়া আরেকজনর চালো পড়িয়া টিন নষ্ট অর, বেটায় আপত্তি দের বলে, "ভাইরে বা, তুমার গাছর ছায়া আমার টিন একবারে শেষ, থুড়া টেপা গুনতা যুদি ধরাইতায় কাটিতায়।" বেটায় কাটেও না, মাতেও না, কুনু জবাব দেয় না। ভাইরে, জানিয়া রাখবায়, এইভাবে যারা এই ধরনর ব্যবহার জিন্দেগির মধ্যে করে, আর ই দুনিয়া চিরস্থায়ী নায়, একদিন জমিন ছাড়িয়া বিদায় অইমু। মরণের পরে অউ যেতা মানষে দুখ পাইছইন, ইতা দোয়া করতা চায়। মানুষে খালি কি করবা, খালি আপনারে আমারে বদদোয়া দিবা, কইবা বুলে, "মরছে বড় আদায় পাইছি, এখন গাছ ইগুন অবশ্যই কাটা যাইবো।" কইবায় না, না কইবায়? অয়, আমরা দেওয়া মুরুখ লইয়াও মাইর লাগাই দিই, লাগাও আর মুরুখ এইলো গরম মাইর লাগাইছে। হায় রে হায়। অ বাড়ির মুরুখ হ বাড়ি যাইবা, মুরুখ লইয়া আমরা দরবার করতাম না, হাঁস লইয়া আমরা দরবার করতাম না। ইটা কিন্তু ঠিক না, দুখ লাগে। আমরার মুসলমান জাতির মধ্যে খালি কেস আর কেস। 100টা কেস অইলে 70টা কেস আমাদের মুসলমানের মধ্যে পাওয়া যায় খালি কোর্টো। যার কারণে আল্লার বন্দেগান দয়া করিয়া ইগুলা আমরা কিন্তু জীবনে বিবেচনা করতাম। লাগা বাড়ি, এক হিন্দু বাড়ি যুদি আগুন লাগি যায়, দৌড়াইয়া আমরা মুসলমান মানুষ যাইতাম। আর এক মুসলমান ভাইর বাড়িত যুদি আগুন লাগি যায়, আমরা আগে দৌড়াইয়া আমরা যাইতাম। আর ই সময় আমরা দম লইতাম না। দম লই যুদি, আমার মধ্যে বেমার আছে, হিংসা আছে, আছে না, না কইছে? আছে। এর লাগিয়া ই সময় দৌড় দিতাম, ই সময় আস্তে না, বুলে না, খরইয়া যায়, আস্তে আস্তে, আস্তে আস্তে যায়, কিছু জ্বলি যাও, বুঝাইছি নি? ইলা নিয়ত যুদি থাকে, তে ই যাওয়াত আর কুনু গুণ নাই, তে আর পুরা জ্বলি যাও, তে আর তুমি যাইবারও কাম নাই। এক কারি সাবে ছাত্ররে পড়াইছইন, কইছইন, "ওবা, তুমি তাইন তো কারিয়ানা পড়িতরায়, তে তুমি তাইন যেতা মাতিবায়, সব কারিয়ানার লাখান মাতিও", বুঝাইছি নি? যেদিন কইছইন কারি সাবে, এদিন আল্লার হুকুম, তুমার যে কারি সাবে ছাত্ররে উপদেশ দিছইন, অউ কারি সাবর মশরিত আগুন ধরিলিছে। মশরিত ধরছে আগুন, এখন তাইন কইছে, "যেতা মাতিবায় তুমরা কারিয়ানার লাখান কইবায়।" হে লম্বা লম্বা টান দি কর, "ও হুজুর, মশরিত আগুন ধরিলাইছে।" কইন কারি সাবে কইন, "কিতা কইরে?" কারি সাবে কইন, "কিতা কস রে?" চাইয়া দেখইন, হে কইতে কইতে মশরি এক বাজু জ্বলি গেছে। কইলা, "জলদি কইতে?" বুলে, "আপনে নু কইলা কারিয়ানা হিসাবে কইতাম।" বুলে, "হকলতাত কারিয়ানা নি, মশরি জ্বলিয়া শেষ অই গেছে।" বুঝাইছি নি? এর লাগি মনো করিলাউক্কা, লাগা বাড়ি আগুন লাগছে, যেছার বাড়িত আগুন লাগছে, দৌড় দি যাইতাম, ইনু আবার আস্তে গেলে অইতো নায়। ইনু দৌড় দি যাইতাম, গিয়া সাহায্য করতাম। ই বাড়ি আগুন লাগছে, ই বাড়ি আখতা কুনু বড় বিপদ পড়ি গেছে, ইলা অয় না নি কুনু সময়? দৌড়াইয়া যাইতাম, ইটা অইলো গিয়া আমরার উপরে হক। আমরা মিশকাত শরীফর জিলদে সানির মধ্যে ক্লাসো যখন উস্তাদ অকলে পড়াইলা, আমরা পড়া পাইলাম, বদনর একটা সদকা আছে, আমরার সবর বদনর একটা সদকা আছে। কইতরা এগু মানুষ অলা যাইতে সময় ঘুড়ার, কিতাবো লেখছইন, ঘুড়ার গাড়ি, উটর গাড়ি। এখন ঘুড়ার গাড়ি, উটর গাড়ি কমি গেছে গিয়া। উটর গাড়ি, ঘুড়ার গাড়ি লইয়া যাইতে সময় যাইতো পারের না উচা জাগাত, তুমি তারে বদন দিয়া ঠেলা মারিয়া যেন আগুয়াইয়া দিলায়, ইটা অইলো তুমার বদনর সদকা। আইজ তারে তুমি সাহায্য করছো, তুমার ই সাহায্যর কারণে তুমার শরীলো আল্লায় অলা সাহায্য করবো, শরীলো তুমারে আল্লায় কি করবো, শক্তি দিবো, বদনো আরাম দিবো। আমি এখন সাহায্য করছি, আমার শরীলে দুখ পাইছে, বেটারে সাহায্য করছি, ইখানর পরিবর্তে আল্লায় আমারে বড় সাহায্য করবো, বদনো আরো আরাম দিবো, বদনো শক্তি দিবো। আর আমি যুদি সাহায্য করি না খালি শরীল বাঁচানিত লাগি, আমরার দেশো কিছু আছে দেখবায়, বাবায় বড় আশা করিয়া প্রথম ছেলে বিবাহ দিছইন, আরেক ছেলে বিবাহ দিছইন, দুই মেয়ে, মোটামুটি দুই মেয়ে ঘরো আইছইন, দুই জাল। এখন দেখা যায় আগে এক জালে একজন আছলা, কাম কাজ মোটামুটি অইছে, আরেক জাল আইছইন, মোটামুটি কিছু অর, বেড়া খাই দিছে, বাটিয়া দেওয়া লাগে। যেমনে আরেক বেটি ঘরো আইলো, তিন জাল, তিনো জালে এমন বেড়া খাইলো, এখন ঘরো আর ভাত মিলের না, খালি উপাস। ইলা অয় না নি? অয়, আইছে, ঠেলাঠেলি আইছে। এখন এর আগে গেছইন তো, আর উপায় নাই, উপায় নাই, আর বাত মিলতো না। এন পেটর বিষ, হেন কইতা আমার হুরুতা পড়িত, হেন কইতা আমি আইজ আর আমার বাড়িও নাই, অউলা ঠেলাঠেলি যায় না নি? ইলা কিছু ফ্যামিলির মধ্যে আছে মা গো, আমার বইনাইন্তরে কইয়ার জানিয়া রাখউক্কা। ইলা জিন্দেগির মধ্যে যারা ফ্যামিলির মধ্যে কাজ কামো খালি শরীল বাঁচাইবা, শরীল খালি বাঁচাইবা, কইবা আমি কাম করতাম নায়, শরীলো আমার দুখ দিতাম নায়, শরীল খালি বাঁচানিত লাগবা। ইলা একদিন অইবো মা গো, জানিয়া রাখিও, তুমার বদনো এমন একটা কুড়ি পড়বো, বেমার জীবনে ছাড়তো নায়। আইজ যুদি কাজ কাম একটু করইন, যুদি দিল খুলিয়া সৌন্দর্যর লাগি, ঘরর লাগি, অইন্যর সাহায্যর লাগি কাজ করইন, আল্লায় আপনার বদনর মধ্যে আরাম দিবো। আর আমি যুদি আমার বদনরে খালি যুদি বাঁচানিত লাগি যাই, ইলা একদিন অইবো আমার বদনো বড় বড় রোগ অইবো, আমি একদিন আফসোস করমু, কান্দিমু। আর মানষে কইবা, "অমুক দিন আগে তুমি শরীলরে বাঁচাইছলায়, আইজ তুমি শরীল লইয়া কই যাইতরায়?" এরলাগি আমরা জীবনে যে কুনু দিন ই ব্যাপারে একটু আমরা সচেতন অইতাম। দুখ লাগে কিছু কিছু ফ্যামিলিত বড় ভাইয়াইন মিলিয়া খাইতা চায়, আমরার কিছু মা বইন অকলে বেড়া লাগাই দেয়। কিছু ফ্যামিলিত, সব নায়, সারা মহিলা অকল নায়, কিছু বেড়া লাগি যায়। আল্লাহকে ওয়াস্তে জীবনে যদি দেখইন ভাইয়ালির মধ্যে একটা মিল আছে, একদিন না একদিন সেপারেট অইবা, আলাদা অইবা, ইখান অইবা সিস্টেম। তবে নতুনভাবে কুনু ঘরর মধ্যে এইভাবে বিবাদ যেন সৃষ্টি আমরা মা বইন অকলে যেন করইন না। ইটার থাকি কিছু বদনাম আই যায়, অমুক মহিলার কারণে ঘর নষ্ট অইছে, অমুক মহিলার কারণে ঘর নষ্ট অইছে, যার কারণে আল্লাহর বন্দেগান, এরলাগি জিন্দেগির মধ্যে কিছু মানুষে পিছে সমালোচনা লইয়া আই যায়। এখন দেখউক্কা, বিশেষ করি আমরার ভাই বইন আছি, বাবা মারা গেছইন হঠাৎ, বাবা যেই সময় মারা গেলা, বাবা যতদিন জিন্দা থাকবা, থাকা অবস্থায় বাবার সম্পদ কুনু সময় আওলাদ অকলে দাবি করতা পারইন না। বাবা থাকতে আওলাদ অকলর কুনু দাবি আছে নি সম্পদর? বুলে, "আমরা ওয়ারিশ অইগেছি, দেওয়া লাগবো", পারতা না। বাবে যুদি কইন, "এক টুকরাও তুমারে দিতাম নায়", হাছাউ পারবা। বাবে যুদি কইন, "এক টুকরাও তুমারে দিতাম নায়", পারবা। কইবা, "না, না, আমাদের ভারতবর্ষ গণতন্ত্র দেশ, সমান অধিকার, কেনে দিতা না?" বাবার উপরে রি কেস করি দিমু গিয়া, ক্রস কেস, কোর্টো গিয়া কেস করিমু, হিখান পারবা, ঠিক আছে। কেস করি দিলে কোর্টে আবার সমাধান করিয়া দিবো, "বাবায় তুমার সম্পদ তুমি সুন্দর করি বাটিয়া দেও, মূল ঘুরিয়া জাগাত আইলায়।" তবে বাবা থাকতে সম্পদ নিয়া কেউ জোর জবস্তি আমরা করতাম পারি না। বাবায় যুদি সম্পদ যুদি বাটইন না, কেউ মাততাম পারি না। আর বাবায় যুদি বাটিয়া দেইন, তাইলে বাবায় যুদি সমান করিয়া বাটিয়া দেইন, তিন ছেলে তিনজনরে দিলা, মেয়েরা আছইন, মেয়েরারে অর্ধেক সম্পদ দিলা, ভাইয়াইন্তে যতটুক পাইবা, এর অর্ধেক হক অইলো বইনাইন্তে পাইতা। বুলে, "বইনাইন্তে কতটুক পাইতা, বাড়ির বাট নাই নি?" বুলে, "জি অয় পাইতা।" আমরার দেশো দেইন না, বইনাইন্তরে বাড়ির হক থাকি দেইন না, কুনু জাগাত দামি ভিটা থাকিও দেইন না, বন্দ থাকি মোটামুটি এক টুকরা দেওয়া অয়, অলা রে। বন্দ থাকি দেওয়া আর ইবায়ুত আর দেওয়া দেওয়ি নাই। বুঝাইয়া সারাও নেউক্কা গি, কুনু অসুবিধা না, কিন্তু হক অইলো শরীয়তর খাস মিরাস বাটার হুকুম অইলো গিয়া, ভাইয়ে যে 1 বিঘা পাইলে বইনে আধ বিঘা পাইতো। ভাই তিনজনে পাইছইন, মনো করউক্কা 3 কিয়ার, বইন তিনোজনে পাইতা 1.5 কিয়ার। বাড়ি যেখান আছে, বাড়িরও স্বত্ব বইনাইন্তে পাইন। ভাইয়াইন্তে যুদি বাড়িত পাইছইন আধ কিয়ার করি, বইনাইন্তে পাইতা এক কোয়া করি। বইয়া তো নিতা পারতা না, বিনিময়ে অইন্যবায় জাগা দিতা, আর নায় অইন্যবায় পয়সা বার করিয়া দিতা, বইনাইন্তর হক আদায় অইতো। আল্লার বন্দেগানের জন্য বিশেষ করিয়া দেখইন, বইনর বিবাহ দিলাইছি আমরা, বিবাহ দেওয়ার পরে বইনর হক শেষ নি? বুলে, জি না। বইন বিবাহ দিলাইছি, বইনর হক শেষ অইগেছে নি? বুলে, অইছে না। বইনর খোঁজ খবর লইতা, বইনর বাড়ি যাইতা, বইনও আপনার বাড়ির মধ্যে আসতা। বইন আসার পরে বইনাইন্তরে আপনে মায়া মহব্বত করিয়া রাখতা। বইনাইন্তরে যত ভাইয়াইন্তে মায়া করইন, বেশিরভাগ খোঁজ খবর লইন, জানিয়া রাখবা, ইতা ভাইয়াইন্তরে বইনাইন্তর দোয়ার বরকতে আল্লায় বড় সুখ শান্তিতে খাওয়াইন। যে ভাইয়ে দেখবায় বইন চাইবা, বইনাইন্তরে মায়া করিয়া রাখবা, এই বইনাইন্তর দোয়ার বরকতে ভাইয়াইন্তর জমিনর মধ্যে রুজি রোজগার বাড়ে। আর যে ভাইয়ে দেখবায় বইনাইন্তরে চাইতা নায়, বখিলতা করবা, বইনর বাড়িত যাইতা নায়, দেখবা আস্তে আস্তে তান রিজেকর রুটি, রিজেক রুটি জমিনো কমি যার। বাবা যতদিন থাকবা, বাবার বায় অপেক্ষা করইন। ফুড়িন্তে অপেক্ষা করইন, বাবা আমার বাড়িত আইবা, যাইবা। যেদিন বাবা আটকি গেলা, বাবা মারা গেলা, বইনিন্তে ভাইয়াইন্তর বায় চাইয়া রইন। এর কারণে ভাইয়াইন্তর হক অইলো বইনিন্তর খোঁজ খবর লইতা, বইনিন্তর বাড়িত যাইতা, বইনিন্তরে আনতা, প্রয়োজনে বইনরে পারলে আপনে সাহায্য করতা। হক আছে। বইনিন্তর সম্পদ আলোক করিয়া রাখতা। এখন বইনে নিছইন না, দান করিয়া গেছইন গিয়া, আপনে খাইন, কুনু বাধা নাই, জায়েজ। আর বইনে যুদি কয় বুলে আমি সম্পদ নিতাম, বইনর সম্পদটা বার করিয়া দিলাইতা। ইলা কুনু জাগাত আছে বইনিন্তে সম্পদ নিতা, ভাইয়াইন্তে বার করিয়া দিতরা না, গ্রামে গ্রামে বিচারি অকলর কাছে আটিতরা। ভাইয়ে বিবেচনা করইন না, আজকে আমার বাবায় সম্পদ বানাইয়া থইয়া গেছইন, ঘর বাড়ি বানাইয়া সুখ শান্তিতে খাইয়ার, কিন্তু বইনটা গরিব ঘরো বিবাহ দিছি, বইনটা দুর্বল বড় খার, এই কিন্তু আমার বইনর বাড়ি বালা ঘর এখানতা নাই, আমার বাড়ির বইনর এখান সুন্দর, আমার বইনরে বিবাহ দিছি, বালা এখান রুম নাই, ঘর নাই, ইহা তক কে বালা এগু ফ্যানরও ব্যবস্থা নাই, কিন্তু ভাইয়ে দেখের কিন্তু সত্য বার করিয়া বইনরে সুখ শান্তি দের না। ইলা যুদি ভাইয়াইন্তর কাছে বইনিন্তর হক থাকে, উচিত মূল্য বিক্রি করিয়া নিয়া বইনিন্তরে ঘর বানাইয়া দেউক্কা বুলে বইনে বড় কষ্ট করের, অউ মার পেটর বইনরে চাউক্কা, আপনে খালি সুখী অইয়া থাকলে অইতো নায়, বইনিন্তর আপনে খোঁজ খবর লইতা। ভাই মুসলমান, বইনিন্তর বাড়ি যাউক্কা, ইফতারি দেওয়া অইলো গিয়া সুন্নত, যাউক্কা ইটা একটা সিলা রহমি। মাঝে মধ্যে যাউক্কা সিলা রহমি। আর বইনে যুদি সম্পদ নেইন না, দান করিয়া যাইন গিয়া, কুনু বাধা নাই। একগুরে কইবা, বইনিন্তে নিয়া কিতা করতা, নিলে তো আর আইতে পারতা নায়। আচ্ছা, বইনে সম্পদ নিলে কি কিতা আইতে পারতো না নি? ভাইর উপরে পুরা হক রইছে, বুঝাইছেন? একগুরে কইন, বইনে ওটা থইয়া যাউক্কা, তানরে চাইমু, খোঁজ খবর রাখমু। জি না, শরীয়তর ইগু হুকুম না যেন বইনে সম্পদ থইয়া যাইতা আর তুমি খাইতায় অখনাইন বাদে চাইতায়, ইলা নায়। তাইর হক তাইরে দিলাইতায়, বাকি তুমি এর পরেও চাইয়া যাইতা। যতদিন বইন পরর বাড়ি বিবাহ দিছো, বইনর খোঁজ খবর লইতায়। আর বইনে সম্পদ দিলাই, থইয়া গেছে না, আর চাইতাম না, ইটা ভুল, ইটা যেইন করবা বইনর হক আদায় করছইন না। ভাইর অলা হক আছে, ভাইর প্রতি বইনর, বইনেও কিন্তু ভাইয়াইন্তর বায় সমান নজরে যতটুক পারইন তাইন চাইয়া রাখতা। বুলে, ও ভাই বালা, ও ভাই খারাপ, ইলা না, বান্নাইয়র আওয়ার পরে সব ভাইয়াইন্তর ঘরর মধ্যে যাউক্কা, বড় ভাইর ঘরো খাউক্কা, মাইজলা ভাইর ঘরো খাউক্কা, ছোট ভাইর ঘরো খাউক্কা, কুনু বাধা নাই। ভাইয়াইন সব সমান, এক ভাই বিপদো পড়লে ভাইরে জলদি করি তাইন দেখা থাউক্কা। ভাই বিপদগ্রস্ত অইছইন, পারলে সাহায্য করউক্কা। কিন্তু জানিয়া রাখবা আল্লার বন্দেগান, বইনিন্তে অলা ভাইয়াইন্তর জীবনে যতটুক পারইন তাইন তাইন খোঁজ খবর রাখতা। বইনিন্তেও ভাইয়াইন্তর খোঁজ খবর রাখতা, হক আদায় করতা। কিন্তু জানিয়া রাখইন, আল্লার বন্দেগান, বইনর ঘরো বাগনি বিবাহ করা অইলো গিয়া হারাম। বইনর ঘরো, আপন বইনর ঘরো বাগনি যেটা বিবাহ করা আমাদের জন্য বিলকুল বিবাহ করা হারাম। অবশ্যই কেউ বিবাহ করা যাইতো নায়, হারাম। বাগনির ঘরর নাতিন যেটা আছে বিবাহ করতে পারবানি? ইটা তো বাক্কা সরাইল দেখিয়ার। বুলে, জি না, সরাইল অইলো তবু হুরমত ব্যাপারে একটা মাসলা আইছে, হুরমতে মানের না। এর কারণে বাগনির ঘরর নাতিনও তুমি তাইন কেউ বিবাহ করাত যাইও না। কিন্তু আপন বইনর ঘরো বাগনি বিবাহ করা অইলো গি হারাম। ভাই মুসলমান, এর লাগি রাসূলুল্লায় ফরমাইন, "ওয়া ইয়াদাতুল মারিজ", জানাজার নমাজো যাওয়া অইলো গিয়া মুসলমানদের হক। জানাজার নমাজো আমরা যাইতাম দৌড় দিয়া খবর পাইলে, ইটা অইলো মুসলমানের হক। ওয়া ইজাবাতিদ দাওয়া, দাওয়াত পাওয়ার লগে লগে আপনে যাইতা, দাওয়াত খাওয়া অইলো গিয়া আমরার মুসলমানর লাগিয়া হক আদায় করা। বিনা দাওয়াতে দাওয়াত খাওয়া জায়েজ না। অউ আপনার গ্রামো এক বাড়ি শিরনি বাড়ি চাইয়া চাইয়া দাওয়াত দিছইন, কিবা তো আপনার বাড়িত বিবাহ লাগাইছইন, লাগা বাড়ি কয়জনরে কইছইন না, ব্যতিক্রমে আর এক কথা দি কইলা, কওয়া অইছে না, সারা গাঁও দাওয়াত দেওয়া অইছে না, যেইন তাইন দাওয়াত পাইছইন না, বিনা দাওয়াতে যাইতা না। বিনা দাওয়াতে দাওয়াত খাওয়া জায়েজ না, যাইতা না। দাওয়াত যুদি পাইন, তা অইলে আপনে যাইতা। তবে এক গুরুর লাগি দাওয়াত লাগে না। কুন গুরু? বুলে মিসকিন অকলর লাগি দাওয়াত লাগে না, এতিমর লাগি দাওয়াত লাগে না, এরা যাইতে পারবা। অসহায় যারা আছইন, কুনু মানুষ, অনাহার মানুষ, রাস্তাঘাটে চলাফিরা করের পাগল, এই পাগল যাইতে পারে, তার লাগি দাওয়াত লাগে না। ফকির মিসকিনর লাগি দাওয়াত লাগে না, তারা যাইতো পারে। আর আমরা সমুজদার যারা, বিনা দাওয়াতে দাওয়াত খাওয়া জায়েজ নায়। তবে দাওয়াত দিলাইলে দাওয়াত ইটা আমরা আদায় করতাম বাবা। এক জিনিস খেয়াল করবা, অউ আইবটা আমরা দেশ থাকি উঠাইলাই। কেউ মারা গেছইন ফোনে কইলে দৌড়াইয়া মউতো আইন। মইয়ত দেখাত আইন না নি, কেউ মারা গেলে ফোনে কইছইন, অই গেছে গিয়া মিটিং, দেখবা আই গেছইন, মোটামুটি শিরনি ও আই গেছইন, খানি আছে। কিন্তু খালি ছেলে বিবাহ দিতে, মেয়ে বিবাহ দিতে, বিয়ার দাওয়াত ফোনে আবো পর্যন্ত মানষে মানইন না, সারা মানইন না। ফোনে বিয়া পর্যন্ত, ফোনে আমেরিকার ইন্ডিয়া বিয়া অর, আর খালি যুদি ফোনে যুদি বুলে, "ভাইসাব, সময় নাই, আইতাম পাইরাম না, ফোনে কইয়ার, আমার ফুড়িগুর বিয়া লাগাই দিছি।" লাগাবাড়ি কইবা, "কিতার বউ বিয়া যাইতা না নি তুমার সম্বন্ধী করো?" "না, না, ইতা ফোনে কইছে, ওটা কি বুঝাইতো?" বুঝাইছে। ও, ইখান আর যাওয়া যায় না, বুঝছো? ইটা ফোনে, আর সবটা ফোনে অয়। মরা বাড়িও অয়, শিরনি বাড়িও অয়, এমনে অলিমার দাওয়াত দিন না, উল্টি আইবা, বুঝাইছে? উল্টি উল্টি আইবা, খালি বিয়ার সময় বুঝিনি জাগাত গিয়া দেওয়া লাগে। ওই আর অর্থ বুঝছি না। ইতা আইবটা উঠাইলাইতাম। বিলকুল সবে উঠাউক্কা আস্তে আস্তে, ফোনে সব কিচ্ছু যেলা চলের, ফোনে বিয়ার দাওয়াতও যেলা আমরা আদায় করিলাইতাম, গ্রহণ আমরা করিলাইতাম, আমরা আদায় একগুরে করতাম, দাওয়াত দিতাম, আর যারা দাওয়াত পাইমু গ্রহণ করতাম, ইটার মধ্যে কুনু আইব রাখতাম না, ফোনে সব কিচ্ছু চলের। এর লাগি আল্লার বন্দেগান বিয়ার দাওয়াত যেটা আছে, ফোনে দিলে আইব আমরা বিলকুল রাখতাম না। আমরা মেয়ের বাপরে কষ্টত ফালাইতাম না, যেহেতু ফোনে সব কিচ্ছু অইযার, কেনে আমরা সেই মেয়ের বাপরে আমরা কষ্টর মধ্যে ফালাইয়ান? ইটা কখনো না, ইটা আমরা ছাড়তাম। সব কিচ্ছু ফোনে চলের, আমরা কুনু দান দক্ষিণা করতাম, কুনু বাধা নাই, দান করতা করউক্কা, কিন্তু ফোনে আমরা যাইতাম, ফোনর দাওয়াতে যাইতাম, কিন্তু আইব ধরতাম না। অউ জিনিসটা আবো আমরার দেশো ভাঙ্গিছে না, সবটা অয়, ওলা রানি কইন। খালি অউ বিয়ারগু লাগে যাওয়া, নিজে নিজে যাওয়া লাগে। দেখবা, বার অইছইন বড় কষ্ট করি, ফুয়া বিয়া দিতে, ফুড়ি বিয়া দিতে, খালি মিঠাই লইয়া যাইতে যাইতে শেষ। হ্যাঁ? হ্যাঁ, এখন কুরতা মিঠাই বাজার ভরা। এক সময় আছলো মানষে নাইস বিস্কুট লইয়া গেলে বিয়া বই গেছে, বিয়া ডুলিছে না। এখন কুন নাইস উন্দুরেও খায় না, বুঝাইছে? এক সময় আছলো আমরা ছোটবেলা দেখছি, যদি গেছইন কুনুখানো ফুড়ি দেখাত, নয়া কইন্যা দেখাত বা নয়া জামাই দেখাত, আর নাইস বিস্কুট কেউ আনলিছইন, ও চিনি গাড়া যেগু, ই বিয়ার বই গেছে, কইতরা, "ও আর ডুলিও না রে, ইতা মানুষ বউত স্ট্যান্ডার্ড, নাইস লইয়া আইছে, বই যাও আল্লার রহমত।" হায় রে হায়, নাইস বিস্কুটে বিয়া বই গেছে গিয়া। এবলা কুন নাইস উন্দুরে খায় না, কিতার লাগি কইরা জানো নি? আমার মাদ্রাসাত তার নাইস বিস্কুট এগু রইছিল। হুরুতায় হারিয়া আধাখান ওলা থুড়া খাইয়া দেখছইন মজা নাই, থই দিছইন। টেবুলো থইল, আচ্ছা, উন্দুর কিছু আছইন মাদ্রাসাত, বুধবাই আমরা এরে এরে ইতা ইতা খাটইন লাড়ইন। বাদর দিন দেখা যায় উন্দুরে থুড়া ছইয়া বাকি বাদে থই দিছে। ও হেও খাইলো না, বুঝবাইত্রে। উন্দুরে খান না নাইস, যে নাইস বিস্কুটে বিয়া বই গেছে। কি জমানা আছলো, কি সময় আছলো, হায় রে হায়। যাই হোক, দেখইন, আগে আগে এক সময় আছলো, ইলা ঘন ঘন বাজার আছলো না, এখন তো বাজারর সীমা নাই, বাজারর সীমা নাই। ঘন ঘন বাজার অইছে, বিভিন্ন আইটেমর মিঠাই বার অইছে। আগে এক সময় আছলো, মানুষে কইতা রে বা কার্তিক মাস আইছে বা আগন মাস আইছে, ফুড়ি গিয়া কার কিনা জানি না, চলো ফুড়ির বাড়ি যাইতাম একবার, খালি আতে যাইতাম কিলা? অউ বিরইনর মশা বা মাংস রেডি করিয়া মশা লইয়া যাইতা। অউ যাওয়া আওয়া আরম্ভ করতে করতে আমরার দেশো ইটা রসুমাত অইগেছে গিয়া আগন মাসো মশা নেওয়া। ইটা একটা রসুমাত নায় নি? মশা লইয়া যাইতে যাইতে অউ সরদ অইগেছে গিয়া, একটা দেশো আমরার রসুমাত অইগেছে। ভাদ্র মাসো পিঠা বানাইয়া খাইতরা। মাশাআল্লাহ, মৌলানা সাব আইছে, আমি বার চাইয়ার। ভাদ্র মাসো পিঠা বানাইয়া খাইতরা, কইতরা ফুড়ির বাড়ি থুড়া পিঠা লইয়া যাই। অউ লইয়া যাইতে যাইতে বাম্বা, আল্লার বন্দেগান, অউ পিঠার একটা রসুমাত অইগেছে গিয়া। তবে ইটা রসুমাত, ইটা লইয়া কুনু মানষে আমরা চাপ সৃষ্টি করতাম না। মেয়ের বাপরে আমরা কুনু সময় চাপ দিতাম না, মেয়েরে আমরা বিশেষ করিয়া আমরা কুনু সময় চাপ দিতাম না। আল্লায় আমরা প্রত্যেকরে তৌফিক দিতা বাবা, বিশেষ করিয়া দয়া করিয়া আমরার হকগুলা জীবনে আমরা আদায় করতাম। আমরার জিন্দেগির মধ্যে হকগুলা আদায় করতাম, ভাইয়ে বইনর হকগুনতা আদায় করবা। জিন্দেগির যদি আমরা কুনু জাগাত দেখি বইনিন্তর হক যদি থাকে, ভাইয়াইন্তে বার করিয়া দেউক্কা, বইনিন্তর হক জীবনে আমরা কুনুদিন দাবিয়া খাইতাম না। প্রতিবেশীর কিছু হক আদায় করতাম, আশপাশ আমরার মানুষ বিপদগ্রস্ত অইছে, তারে সাহায্য করতাম। হয় মাত দিয়া অউক, টেকা দিয়া অউক, যে কুনু প্রকারে আমরা সাহায্য করার চেষ্টা করতাম। আমরা সাহায্য করতাম, মুখ দিয়া, আত দি, পাও, যেলা পারি। টেকা দি পারছি না, মুখ দিও বালা, প্রতিবেশীর হক আমরা আদায় করতাম, প্রতিবেশী মানুষ বিপদ অইলে সাহায্য করতাম। ই মানুষ, বাড়িত একজন বেশি অসুস্থ, তানরে দেখাত যাইতাম, গ্রামো কুনু মানুষ অসুস্থ, কুটুম অসুস্থ, দেখাত যাইতাম, ইতা অইলো গিয়া আমরার উপরে হক। আর ইতার থাকি মানুষর একটা সিলা রহমি বাড়ে, মায়া মহব্বত বাড়ে। ইতার থাকি মায়া মহব্বত বাড়তে বাড়তে অলা অইবো, হেষে যে মানুষে এইভাবে সিলা রহমি রাখবো, ই মানুষর সম্মান মর্যাদা আল্লায় জমিনো আরো বাড়াইয়া দিবো। কউক্কা সুবহানাল্লাহ। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين. আয় আল্লাহ, আমি যা আলোচনা করলাম কবুল ফরমাও। আয় আল্লাহ, আমরা এক মুসলমান আরেক মুসলমানর উপরে যতটি হক আছে, হকগুলা আমরারে আদায় করবার তৌফিক দেও। আয় আল্লাহ, আমরার প্রতিবেশী লইয়া মিলিমিশি আমরারে চলার তৌফিক দেও। আয় আল্লাহ, খাস করি যারা আওলাদ অকলে কিছু জাগাত শুনা যায় মা বাপরে বড় কষ্ট দিতরা, ইয়া আল্লাহ, কিছু আওলাদ অকল নাফরমান, এরারে আপনে হেদায়েত নসিব করো, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, আমরা যত দুনিয়ার জমিনর মধ্যে আমরা যতদিন থাকমু, আল্লাহ, দ্বীনে ইসলামর খেদমত করাইয়া রাখিও। মৌতর সময়খানো আমরার ইমানি মৌত খান্তা আপনে নসিব করিও, ইয়া আল্লাহ। রব্বুল আলামিন আল্লাহ, আমরারে মাফ ফরমাও। আল্লাহ, আমরার মা আর বাবারে মাফ করিয়া দেও। আয় আল্লাহ, আমরা বিমারি অকলর বিমাররে আপনে শিফা দান করি দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, আপনে আমরার রিজেকরে কুশাদা করিয়া দেও, অভাবর জিন্দেগিরে দূর ফরমাও, হক হালাল রিজেক দি মালামাল করি দেও, ইয়া আল্লাহ। যাত্রাপথর তামাম নয়া পুরানা মুর্দেগান অকলরে মাফ করি দেও, জিন্দা অকলরে নেক আমল বখশি দেও, সিলা রহমি পয়দা করিয়া দেও। ই জমাতো যত মুরব্বি অকল দেখিয়ার হায়াত দরাজ ফরমাও, যুবক অকলর জিন্দেগিরে উজালা ফরমাও, ইতার রুজি রোজগার বাড়াইয়া দেও। বিদেশ বাড়ি যত যুবক অকল আছইন আল্লাহ, তামামরে আপনে হেফাজতে রাখিও, ইয়া আল্লাহ। যারা matric higher secondary পরীক্ষা দিছইন, ইতারে কামিয়াবি নসিব ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন আল্লাহ, আপনার কাছে ভিক মাঙ্গিয়ার আল্লাহ, ভারতর জমিনো শান্তি দান করো, খাস করি মসজিদুল আকসার আপনে হেফাজত করো, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, যে ঘরর মধ্যে কত সময় ছিলাম, আপনার বন্দা অকলে যে মেহমানদারি করছইন, কবুল ফরমাও। এর জরিয়া তামাম হর নমুনার মুশকিলাতরে আপনে আসান করিয়া দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, বিশেষ করি আল্লাহ, সখই মিয়ার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আয় আল্লাহ, তান আহলিয়ার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আয় আল্লাহ, তান আওলাদ অকলর জিন্দেগিরে উজালা ফরমাও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, আওলাদ অকলে দোয়া চাইছইন, খাস করি মা বাবার কবরর মধ্যে রহমতর ঝড়ি বরসাও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, এক জমাত লইয়া ভিক মাঙ্গিয়ার, আমার একজন মামা বেমার। আল্লাহ ওয়া আরহামার রাহিমিন আল্লাহ, মখত মামুর বেমার খান্তা আপনার কুদরত দি আপনে শিফা দেও, বদনর মধ্যে আরাম দান ফরমাও, হায়াতে তৈয়বা দরাজ করি দেও, ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين، آمين. لا إله إلا الله. السلام عليكم.